สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ ครับ ตอนนี้ก็เป็นเวลาบ่ายๆ แล้วนะครับเนาะ ครับ ทางช่องเซียนยาพาเลาะก็มีแนวทางนะครับเด้อ ครับ แนวทางด่วนทางฟ้าวครับ มาจากเมืองนอกพุ้นล่ะครับ ครับ ชุดนี้เป็นเลขครับ เลขหลุดมาจากเมืองนอกนะครับเด้อ ครับ เพิ่นส่งมาแล้วครับ ตอนนี้ครับ สำหรับตัวเลขครับ ประมาณนี้แหละครับ ทุกเทื่อเพิ่นก็ส่งมาประมาณนี้เนาะครับเนาะ ครับ ถือว่าก็เหลือเวลาอีกหลายเติบอยู่ล่ะครับ ก่อนสิฮอด 2 ทุ่มครึ่งเนาะครับเนาะ ครับ จ่อๆ จั่นๆ ล่ะครับ สำหรับตัวเลขครับ ตัวเลขของเพิ่นครับ เป็นเลขสูตรเลขคำนวณครับ ของลาวพัฒนาเด้อครับเด้อ ครับ ชุดนี้ก็อยู่ข้างหน้าตอนนี้ก็เป็นงวดที่แล้วครับ งวดวันที่ 6 เนาะครับเนาะ ครับ เพิ่นให้รูดไปที่ 7 ครับ มันก็ออก 6 ครับ 69 เนาะครับเนาะ เลข 69 ครับ 1269 ครับ สำหรับตัวเลขจับมาคู่มากับ 77 ครับ 78 ครับ ให้มา 77 ครับ 77 78 กลม 78 ล่ะครับ 75 74 27 17 ล่ะครับ เลขที่ออกก็ 1268 ล่ะครับ ก็หลุดเนาะครับเนาะ สำหรับตัวเลขของเพิ่นงวดที่แล้วครับ ของเพิ่นก็ดีมาตลอดอยู่ครับ เดินดีเนาะครับเนาะ สำหรับเลขสูตรเลขคำนวณของเพิ่นครับ เลข 3 ตัวเพิ่นให้ไปที่ 709 ครับ 709 629 729 ไหมครับ มัน 629 ถ้ามัน 629 ก็เข้า 3 ตัวแตกนะครับเนาะ 3 ตัวหลุดไปเลยครับ แต่ว่าก็เป็นตัวโต๊ดล่ะครับ เลขที่ออกก็ 269 นะครับ 269 789 ครับ สำหรับเลขสูตรเลขคำนวณของเพิ่นครับ มาแนวทางนี้เนาะครับเนาะ ครับ ก็เพิ่นให้มาแล้วครับ ตอนนี้ครับ ส่งตรงมาเลยครับ จากเมืองนอกเนาะครับเนาะ ครับ เป็นเลขสูตรเลขคำนวณของเพิ่นครับ ครับ สำหรับผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อจะบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ สำหรับตัวเลขครับ ก็เอาไปจับไปบายเบิ่งเด้อครับเด้อ สำหรับผู้มักผู้ขัดก็ผ่านล่ะครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ สำหรับตัวเลขครับ ตัวเลขตัวงามๆ นะครับเด้อ ครับ ครับ งวดนี้เพิ่นว่าล้านเปอร์เซ็นต์เลยครับ เพิ่นบ่ได้ว่า 100 เปอร์เซ็นต์ล่ะครับ ชุดนี้เพิ่นให้ล้านเปอร์เซ็นต์เลยครับ สำหรับเลขลาวพัฒนาเด้อครับเด้อ ครับ เลขลาวพัฒนามื้อแลงนี่แหละครับ ครับ พิจารณาเบิ่งนะครับเด้อ ผู้ใดมักครับ จัดเลยครับ ผู้ใดขัดก็ผ่านครับ ผู้ใดบ่มักทางนี้เนาะครับเนาะ ครับ ครับ สำหรับตัวเลขครับ ตัวเลขงามๆ ครับ เอามาต้อนมาฝากเอฟซีครับ ตัวเลขก็มีความเสี่ยงเด้อครับเด้อ ครับ พิจารณาเบิ่งครับ เป็นลาวเนาะครับเนาะ ลาวหลุดจากเมืองนอกครับ งวดที่แล้วก็มางามอยู่ครับ 729 ครับ มันออก 629 9296 ครับ เกือบถืกครับ 3 ตัวเนาะครับเนาะ ครับ เกือบมา เกือบมาครับ เอา มาเบิ่งชุดนี้ไปก่อนครับ ตามต่อนะครับเนาะ เป็นลาวพัฒนาเด้อครับเด้อ ครับ ลาวพัฒนา งวดประจำวันที่ 8 เนาะครับเนาะ วันที่ 8 พฤษภา 67 ครับ สำหรับตัวรูดของเพิ่นครับ เพิ่นบ่ให้รูดทีละหลายตัวครับ เอาไปรูดเลย เพิ่นมั่นใจครับ ชุดนี้ครับ มั่นใจครับ รูดไปที่ 1 นะครับเด้อ ครับ 1 ตัวเดียวครับ จับคู่ เพิ่นจับคู่มาให้กะ รูด 1 เพิ่นให้ 1 อย่างเดียวล่ะครับ ชุดนี้เพิ่นให้ 1 อย่างเดียวแล้วครับ คันบ่เข้า 1 ก็ถือว่าหลุดล่ะครับ เนาะครับเนาะ ครับ เอา เพิ่นมั่นใจเพิ่นให้ตัว 1 มาตัวเดียวครับ 13 13 12 18 ล่ะครับ 18 แล้วก็ 16 16 91 91 ตัวสุดท้ายก็ 11 แหละครับ 11 เด้อครับเด้อ ตัวสุดท้ายครับ ตัวสุดท้ายครับ มี 11 91 16 18 12 13 ครับ 1 ตลอดเนาะครับเนาะ ติด 1 ตลอด มา 1 ตลอดครับ สำหรับเลข 3 ตัว เลข 3 ตัวมีอยู่ 3 หางครับ มีอยู่ 3 คู่ 3 หางครับ มีกับ เพิ่นให้มากับ 6 1 9 5 6 7 3 2 1 ครับ ชุดนี้เป็นของเมืองนอกครับ เลขเมืองนอกเด้อครับเด้อครับ เมืองนอกครับ เอาไปโชคไปหมานกันครับ เพิ่นกลมมาสำหรับตัวเลขเมืองนอก กลมไปครับ รูด 1 นะครับเด้อ เอาไปรูดเลยครับ 1 91 ครับ เพิ่นมั่นใจที่สุดครับ 91 ครับ ตัวนี้ตัวรองครับ 11 ครับ 91 กับ 16 เพิ่นมั่นใจเลข 1 ครับ บ่มีหลายครับ ตัวนี้ครับ ตัวเพิ่นมักเนาะครับเนาะ 321 นี่ครับ เป็นเลขงามๆ ครับ 321 ครับ อันนี้เป็นเลขมาจากเมืองนอกเด้อครับเด้อครับ ของจริงของแท้ครับ 3 ตัวแตกเพิ่นว่างวดนี้ครับ มาแท้ครับ สำหรับตัวเลขงามๆ ครับ เป็นลาวพัฒนาครับ ประจำวันที่ 8 แล้วครับ ครับ ทางเมืองนอกเพิ่นให้รูดไปที่ 1 ครับ 1 13 12 18 16 91 ตัวสุดท้ายนะครับเด้อ ระวังตัวสุดท้ายครับ 11 ครับ สำหรับเลข 3 ตัว 3 ตัวเพิ่นให้มา 1 6 19 5 6 7 ครับ ก็ 5 6 7 3 2 1 ครับ เป็นลาวพัฒนาเด้อครับเด้อครับ เอาไปโชคไปหมานไปร่ำไปรวยกันครับ ครับ ผู้ละบาท 2 บาทเนาะครับเนาะ พอได้ค่าข้าวต้มขนมครับ ครับ เบิ่งเพื่อความบันเทิง เบิ่งเพื่อความสนุกสนานแหละครับ ทางช่องก็บ่มีหยังหลายครับ เอามาต้อนมาฝาก FC ครับ ก็มาซ่าๆ เนาะครับเนาะ สำหรับตัวเลขเมืองนอกครับ ครับ ประมาณนี้แหละครับ เพิ่นส่งมาซุเทื่อก็ได้ครับ ครับ ตัวเลขงามๆ เด้อครับเด้อ ครับ บ่มีหลายตัวแล้วครับ ครับ สำหรับผู้มักล่ะครับ ครับ ครับ อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามนำแน่ครับ ครับ 1 ไลค์ล่ะครับ มีความหมายเนาะครับเนาะ ครับ เอ้า ตัวเลขงามๆ คือสิทันอยู่เนาะครับเนาะ เหลือเวลาอีกหลายชั่วโมงอยู่ครับ ครับ บ่เป็นหยังนะครับเนาะ สำหรับตัวเลขครับ ครับ ผู้มักเด้อครับเด้อ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องก็สิได้ลาพี่ลาน้องนะครับเนาะ ครับ พ้อกันใหม่คลิปหน้าเด้อครับเด้อ ครับ ขอให้โชคๆ หมานๆ ร่ำๆ รวยๆ นะครับเด้อ มื้อแลงนี้ครับ ครับ พ้อกันใหม่คลิปหน้า สวัสดีครับ